హలో ఫ్రెండ్స్, వెల్కమ్ టు కుక్ విత్ కుమారి. టుడే నేను స్ట్రీట్ స్టైల్ పకోడీలు ఎలాగ ఇంట్లో ఈజీగా చేయాలో మీకు చూపించబోతున్నాను. మరి ఏమాత్రం ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. ఓకేనండి, ఇప్పుడు మనం పకోడీకి కావాల్సినవి 3 ఆనియన్స్, 2 చిల్లీ అండ్ కొత్తిమీర అండ్ కరివేపాకు. ఇవన్నీ మనం ఫైన్గా కట్ చేసుకుందాం. ఓకేనండి, నేను ఇలా ఫైన్గా కట్ చేసుకున్నాను సన్నంగా. ఎంత సన్నంగా కట్ చేసుకుంటే అంత క్రిస్పీగా వస్తాయండి పకోడీలు. వీటిని బాగా మనం క్రష్ చేసుకోవాలండి, బాగా పొడి పొడిగా. ఇప్పుడు మనం పెద్ద పెద్ద ముక్కలు ఉన్నాయి కదా, వాటిలన్నిటిని పొడి పొడిగా అయ్యేంత వరకు మనం బాగా దీన్ని క్రష్ చేసుకుందాం. ఓకేనండి, నెక్స్ట్ మనం ఇందులో పచ్చిమిర్చి వేసుకుందాం. నెక్స్ట్ హాఫ్ టీ స్పూన్ పసుపు, తర్వాత 1 టీ స్పూన్ ధనియాల పొడి, నెక్స్ట్ మనం 1 టీ స్పూన్ కారం. మీ కారానికి సరిపడా నేను 1 టీ స్పూన్ వేసుకున్నానండి. తర్వాత ఈ మెయిన్ ఇంగ్రీడియంటే లెమన్ అండి. లెమన్ కంపల్సరీ వేసుకోవాలి, ఎందుకంటే ఆ లెమన్ వేస్తేనే మనకి అది మన స్ట్రీట్ స్టైల్ పకోడా టేస్ట్ వస్తుంది. కంపల్సరీ ఇది వేసుకోండి, స్కిప్ చేయొద్దు. చాలా టేస్ట్ చాలా బాగుంటుంది. ఓకే అండి, ఇవన్నీ వేసుకున్న తర్వాత ఇవన్నీ బాగా కలుపుకోవాలి. అప్పుడే మంచి స్మెల్ వస్తుంది. కలుపుతుంటేనే మంచి స్మెల్ అండి, ఆ స్మెల్లే వేరు, చాలా టెంప్టింగ్గా ఉంటుంది. ఓకేనండి, నేను అన్నీ బాగా మిక్స్ చేసుకున్నాను. ఇప్పుడు మనం కొత్తిమీర, కరివేపాకు ఫైన్గా కట్ చేసి వేసుకుందాం. తర్వాత రుచికి సరిపడినంత ఉప్పు, ఉప్పు వేసిన తర్వాత బాగా మిక్స్ చేసుకుందాం. ఇందులో మెయిన్ ఇంపార్టెంట్ ఏంటంటే మనం అస్సలు వాటర్ యాడ్ చేయం. ఈ ఆనియన్ ప్లస్ ఉప్పు వేసాం కదా, అదే ఆటోమేటిక్గా వాటర్ రిలీజ్ చేస్తుంది. ఉప్పు వేసిన తర్వాత 1 నిమిషం మనం మిక్స్ చేసుకొని బాగా 2 మినిట్స్ కొంచెం దాన్ని ఊరబెట్టుకుందాం. ఓకేనండి, ఇప్పుడు మనం 2 నిమిషాలు నానబెట్టుకున్న తర్వాత 2 టేబుల్ స్పూన్లు శనగపిండి, అది కూడా కొంచెం కొంచెంగా వేసుకొనే కలుపుకోవాలండి, ఒకేసారి వేసేయకూడదు. కొంచెం కొంచెంగా నేను ఫస్ట్ 2 టేబుల్ స్పూన్లు వేసుకున్నాను, బాగా మిక్స్ చేసుకుంటున్నాను. చూస్తున్నారు కదా, పొడి పొడిగా ఉంటుంది. అది ఆనియన్స్ మనం సాల్ట్ వేసుకున్నాం, వాటర్ వేయాల్సిన పనే లేదు, ఆటోమేటిక్గా అది వాటర్ రిలీజ్ అవుతుంది. నేను ఇంకొక 2 టేబుల్ స్పూన్ యాడ్ చేసుకున్నాను. మళ్ళీ నెక్స్ట్ ఇంకో టేబుల్ స్పూన్, మొత్తం 4 టేబుల్ స్పూన్స్ మళ్ళీ మిక్స్ చేసుకోండి. నెక్స్ట్ ఇంకొక టేబుల్ స్పూన్ నేను యాడ్ చేసుకున్నాను. దీన్ని బాగా మిక్స్ చేసుకోండి, పొడి పొడిగా సరిపోతుందండి, కరెక్ట్గా పర్ఫెక్ట్గా ఉంది. ఓకేనండి, బాగా కలుపుకున్నాం, కరెక్ట్గా సరిపోయాయి అన్నీ. నాకు టోటల్గా 6 టేబుల్ స్పూన్స్ శనగపిండి, 6 టేబుల్ స్పూన్ అండి, 6 టీ స్పూన్స్ కాదు. అది కూడా ఎట్ ఎ టైం వేసుకోవద్దు. చూసారా, ఇలాగ ఆనియన్స్ అంతా తెలుస్తుంది కదా, ఇది కరెక్ట్గా ఉంటుంది. ఇప్పుడు నేను కడాయి పెట్టుకొని ఆయిల్ హీట్ చేసుకున్నాను, అది కూడా మీడియం ఫ్లేమ్లో పెట్టుకున్నానండి, హై ఫ్లేమ్లో పెట్టొద్దు, ఎందుకంటే ఒకేసారి వేస్తే మాడిపోతాయి. అందుకే నేను మీడియం ఫ్లేమ్లో పెట్టుకున్నాను. ఓకేనండి, ఆయిల్ కరెక్ట్గా హీట్ అయిపోయింది. ఇప్పుడు మనం కొంచెం కొంచెంగా వేసుకుందాం, పొడి పొడిగా వేసుకోండి, కొంచెం కొంచెంగా వేసుకోండి, కరెక్ట్గా ఉంటుంది. ఇది మనం మీడియం ఫ్లేమ్లో పెట్టే వేయించుకోవాలి. కరెక్ట్గా ఒక 5 మినిట్స్ సరిపోతుంది ఇది వేగడానికి.
ఓకేనండి, చూస్తున్నారు కదా ఆ కలర్ ఎల్లో కలర్ మారకూడదండి, లైట్ గోల్డెన్ కలర్ వస్తుంది. కరెక్ట్గా మనకు తెలిసిపోతుంది ఆ స్టేజ్లో మనం డిష్ అవుట్ చేసుకోవచ్చని. ఓకే అండి, వేగిపోయి కరెక్ట్గా వేగే చూస్తున్నారు కదా, మంచి కలర్ వచ్చింది, క్రిస్పీగా చాలా బాగుంది. సెకండ్ బ్యాచ్ వేసుకుంటున్నాను. ఓకే ఫ్రెండ్స్, మన వేడి వేడి క్రిస్పీ పకోడీలు రెడీ అయిపోయాయండి. ఇప్పుడు మనం దీన్ని సర్వ్ చేసుకుందాం. ఫ్రెండ్స్, ఇది కానీ మీకు నచ్చినట్టయితే తప్పకుండా మీరు ట్రై చేయండి. ఓకే ఫ్రెండ్స్, ఈ రెసిపీ మీకు నచ్చినట్టయితే తప్పకుండా ట్రై చేయండి. ట్రై చేసి కామెంట్ బాక్స్లో మీకు ఎలా వచ్చిందో కామెంట్ చేయండి. అలాగే ఈ రెసిపీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న గంట సింబల్ని ప్రెస్ చేయండి. ఓకే ఫ్రెండ్స్, నెక్స్ట్ మంచి రెసిపీతో మీ ముందుకు వస్తాను. అంటిల్ బై బై.